先來看，客委會對101年起始，係改變了傳統考試个方式，辦了幼幼客語過關認證，今年係辦到第六年了，總共有7095個小朋友來報名，係恁多年來最多人个一擺。還加在臺東个報考人數，往年最多淨60零個，今年乜係頭一擺超過100儕，係有108個人來報名。為著無愛家長還加細人仔碰上碰下，也乜加開了在池上个考場。 還有麼个你好交代啊？你好講講。 檢定人員拿等等人寫个人工仔，同小朋友用客話來互動，也係一年一擺个幼幼客話過關認證活動。蓋多毋係客人个家長乜帶等小朋友來報名參加，希望分細人仔認識無共樣个族群文化。 發現小朋友對客語還蠻有興趣的，因為他覺得就是聽他們的一些語言跟腔調，他覺得很有趣。 接下來會跟教育部吼，共下合作，就全臺灣吼，所有个吼，幼稚園、國小吼，實施一種很多沉浸式个吼，沉浸式个吼，一種教學啦。啊，希望𠊎等所有个幼稚園吼，尤其客家重點發展地區个吼，可以這個所有那個幼稚園都可以來參加。 認證幼幼客話過關認證，強調係了解平常生活基本个客話，故所乜吸引蓋多其他族群報名參加。今年臺東來參加認證个人數就有100過儕，有108個人報名，除忒關山，乜在池上設立考場。 為什麼要來參加這個考試？ 因為我們要練習客家語。 是啊，為什麼要練習客家？ 我們有一個客家老師。 台灣這麼多族群，然後就多接觸一點語言也好，這樣子。 主辦單位講，認證臺東各族群比例都差毋多，來報名个學生仔其他族群个比例甚至比客人還較多。乜希望打幫舉辦恁仔个活動，鼓勵大家共下來講客，乜希望分小朋友對學客話有興頭，恁仔客家語言文化就做得繼續傳下去。客家新聞綜合報導。